우리 받아주려면 멀었는데. 거기 아니야. 못 들어가, 뽕끼야. 루디 나왔어? 루디도 저기 들어갈 거야? 아직. 우리 물놀이하고 놀까? 아, 그건 아니야? 피가 안다? 들어가고 싶어 너무? 우리 드디어 물에 들어가. 뽕끼 수영하는 줄 알았어? 뽕끼가 빨리 들어온다 그랬잖아. 루디야, 또 속았어? 루디야, 왜 매년 속아? 어? 그만, 이제 그만. 여기 이제 그만. 그만 놀아. 퐁키, 양 같아. 이렇게 다리가 앙상해.